피부 건조 방치하면 어떻게 될까요? 주름이 깊어지고 탄력은 영영 돌아오지 않습니다. 화장품 아무리 발라도 소용없어요. 건조한 피부는 영양을 흡수도 못해요. 하지만 냉장고 속 계란 하나면 피부 탄력 되찾을 수 있습니다. 준비물 3,000원이면 끝. 계란 노른자 1개. 꿀또는 바세린 1에서 2작은술. 밀가루 약간 농도 조절용. 단백질 비타민 디레시틴으로 영양 공급과 밀폐 보습. 계란 노른자에 꿀이나 바세린을 소량씩 2작은술 넣고 잘 섞습니다. 밀가루를 조금씩 넣어가며 흘러내리지 않을 정도로 농도를 맞춥니다. 얼굴에 얇게 펴바르고 15분에서 20분 후 미지근한 물로 씻어냅니다. 극심한 건조함 개선 및 피부에 영양을 공급하여 탄력을 증진시키는 데 좋습니다. 알레르기 테스트 필수. 눈과 점막 부위는 피하세요. 신선한 계란만 사용. 3,000원으로 피부 탄력 되찾기. 오늘 밤 바로 시작하세요. 도움됐다면 좋아요, 구독하고 피부 비법 더 받기. 댓글로 효과 후기 남겨주세요. 알림 설정 필수.